나 1박 2일 여행 코스 다 짜주는 강아지. 이번 주는 포천이야. 집사를 봐봐. 제일 먼저 리뉴얼로 애견운동장 새로 생긴 그린힐 카페 들렸다가 고무저수지 산책하고 강아지 유모차도 있는 애견동반 식당에서 밥 먹기. 대형견은 농가 의식당 추천. 다음으로 똥손도 금손되는 포천 아트밸리에서 인생샷 남기고 웰컴 서비스 카드 대형견도 환영하는 부엉이 독채 펜션에서 자고 다음날은 설이 아니 농부로 변신해 과수원에서 사과 따기 체험하고 선물도 받은 뒤 가을 옷으로 갈아입은 청계호수 산책하고 비둘기낭 폭포 들렸다가 밤에는 아바타 세상으로 떠나는 포천 가든 페스타까지 즐기고 온 1박 2일 여행 경비 얼마게요?